โอ้ งัวตำกันพี่น้อง เบิ่งงัวเล่ผู้ไปก่อนพี่น้อง ผมเบิ่งไว้ตัวหนึ่ง 132 ประมาณนี้ ตัวนี้ 132 133 นะครับ ผมยืนอยู่สูงเลยพี่น้อง ส่วนอายุนี่บ่ได้เบิ่งฟันพี่น้อง น่าจะ 3 4 ปีแล้วนะ 4 ปี ได้ 32 ยาว เบิ่งท้ายคักๆ กัน เดี๋ยวเบิ่งแผ่นหลังนำ 32 หลังก็บ่มีเนื้อปานใด 32 หลักสาม ผมว่าได้หลักสอง บ่สองดอก งัวตัวนี้มันหลักสาม มันเนื้อมันหลาย 30,000 บ่ สั่งมาเลยบ่ครับ 400 เท่าไหร่บอกร้านนี่ คัน 170 มันสิได้ 2,900 เด้ คัน 170 โอ้ ก็ประมาณนี้แหละ เวียดซื้ออยู่มัน 72 73 30,500 ชาโรเล่ส์ เล่มันๆ เลย 135 คือราคาเหมาตัว 30,500 ถ้าเป็นกิโลก็อยู่ประมาณกิโลละ 72 73 นี่แหละครับ บ่เกินนี่ เวียด เอ้า อยากกิโลสั่งมานี่ บอกน้องแหน่ 470 เดี๋ยวผมสิหารให้พี่น้อง เดี๋ยวผมสิเฮ็ดเป็นตัวหนังสือให้ 30,500 แต่ซื้อแบบเหมาตัว 470 กิโล ตัวนั้นนี่อ้ายขายบ่ โอ้ เหลือตัวเดียว 145 หนังหนายาวพี่น้อง ตัวนี้ได้ 29,000 เดี๋ยวให้เบิ่งท้าย 29,000 เบิ่งงัวผู้ 20,000 กว่าไว้หลายตัวนะครับนะ ก็เลยถ่ายงัวผู้ 20,000 กว่าหลายนี่ 29,000 บาท งัวผู้ งัวผู้ 29,000 มันสิได้ 29 นี่มันต้องตัวยาวๆ นะครับนะ หนังหนาๆ กระดูกน้อยๆ ประมาณ 3 ปี มืดนี่นะพี่น้อง มืดนี่ มาแล้วพูดหยังเราไปขาย ขาย ขายไม่เอาตัวไหนขายนะ ตัวไหนอ่ะ ยัง อ๋อ เท่าไหร่ 12,000 นะ 2,000 ขายมั้ย โอ้ ให้ 42,000 โอ้ ขายเลย โอ้ ใจแท้ 42,000 เฮ้ย 160 บวกนะครับ งวดนี้ 160 บวก อยู่ประมาณ 165 ได้ 42,000 ยาว เดี๋ยวเบิ่งตัวตนคักๆ ครับ 42 เอา เดี๋ยวไปเข้าคอกไว้ก็ได้ ตอนเช้าผมก็จ่าย 7 โมงผมก็จ่ายพี่แล้ว ประมาณ 3-4 ปีครับนี่ ได้รอ ได้ยาว ได้หนา ได้กระดูกใหญ่เนี่ย 42,000 ซื้อ 25,000 25,500 140 นะครับนี่ กระดูกน้อยๆ นะครับ เนื้อหลายนะครับนี่ เวียดนามซื้อ 25,000 นะครับ คนเสื้อขาว สูง 140 แต่กระดูกน้อยๆ นะครับ เนื้อแน่นๆ เมื่อกี้นะครับ ในราคา 25,500 เอ๊ะ อยู่กลางตลาดนะครับนะ บรรยากาศซื้อขาย มื้อนี้เป็นวันศุกร์นะครับ ศุกร์ตอนเย็นนะ โอ้ย สองตัวนะครับนะ ตัวนี้ คู่นี้ได้ 47,000 นะครับ ตัวละ 23,500 ถึง 140 กว่า โน่ 145 ครับ ถึง 105 ตัวนั้น 150 ได้คือตัว ตัวไหนสูงกว่าตัวนี้ เบิ่งงัวผู้ไว้นะครับ เบิ่งงัวผู้ไว้ เขาสิเอา 25,000 ให้เขา 22,000 ก็เลยถ่ายเปรียบเทียบไปก่อน รถ 22,000 กันไว้ มา เพราะแต่มันหนาเลย ของหนา เดี๋ยวมีอยู่ในโทรศัพท์ เดี๋ยวสิเอาให้เบิ่ง อ๋อ เด้ พวกนี้หนังบางเนี่ย แต่งัวมีอายุแล้ว พาไปขุนเนี่ย อุ้ย แม่แม่ โอ้ ตัวนั้นยาวอยู่พี่น้องนะ แต่ก็หนังบางอยู่ งัวพวกนี้ 3-4 ปีไปเลยมั้งเนี่ย สองสามบัก สี่บักเลย สอง สาม สี่ 4 ปีแล้วตัวนี้ ตัวนี้ก็ว่า 3-4 ปีไปเลย ตัวละ 23,000 เนี่ย จอยๆ ของโค้งพาไปขุน ขุน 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 นี่ เบิ่งท้ายให้แน่ โอ้ นี่ สองตัว ตัวนี้ 150 อยู่พี่น้อง เอาประมาณนี้ครับพี่น้อง ครับ ซื้อเลยพี่น้อง สามตัวนี้ ตัวนี้ขาย 15,000 นะครับนะ สูง 140 พี่น้อง อายุบ่ได้เบิ่งครับ บ่ได้เบิ่งฟัน 3 ปีมีนะครับนี่ แก่นะครับนะ ซื้อ 15,000 งัวผู้นะครับ ราคาแรงดีนะครับ 15,000 เป็นเล่นะครับ เป็นเล่ นี่จ้อยยืนก็สิล้มเลย นี่ 15,000 ผู้นะครับ 2-3 ปีนะครับ แก่ๆ เนี่ยนะครับ ขนก็ฟูๆ นะครับเดี๋ยว เพราะว่าคันงัวมีเนื้อเนี่ย ขนมันสิเรียบๆ นั่น ตัวนี้ขนฟูๆ นี่ คู่นี้เขาให้ซื้อ 25,500 ผมก็ตีง่ายนี่ก็พี่น้อง ตัวแดงนี่ 12,000 ขายแล้วนะครับ เจ้าเดียวกันหลังซื้อนะครับนะ นี่ 12,000 ตัวแดง 125 นะครับนี่ ได้รอนี่ 12,000 ตัวนี้ผมตี 13,000 ก็แล้วกันนะครับ 137 38 นะครับนะ เกือบ 104 ครับนะ 104 ละ ตีได้ 104 บวกลบแน่ ตัวนี้ผมตี 13,000 นะครับนะ เออ มันสิดีดบ่ ย่อยๆ บ่ยาวเลยพี่น้องนะ ผม 13,000 นี่ บ่ยาวนะครับ ได้ต้องสูง 104 ต้องแก่ๆ เลยนี่ แข้วคู่ก็กำลังสิขึ้น ก็งัวสิเข้า 2 ปีนั่น เออ ได้หมื่น ผมตี 13,000 มาแล้วกัน คู่นี้ 25,500 พุ้นละนะครับนะ นิดๆ หน่อยๆ เด้อพี่น้องเด้อ ขอโทษขออภัย เดี๋ยวคุณเป็นตรงซื้อให้นำนะ คู่นี้ 25,500